모든 것을 다 가졌다는 표현과 아무것도 가진 게 없다는 표현을 배워보겠습니다. 아무래도 배우자를 고를 때 제일 많이 출연하는 어휘인데요. 야오션머, 여우션머. 모든 걸 다 가졌다라는 표현입니다. 돈을 원하면 돈을 가지고 있어요. 지위를 원하면 지위를 가지고 있어요. 학력을 원하면 학력을 가지고 있어요. 그런 얘기죠. 반대말이 있겠지요. 야오션머, 매이섘머. 돈을 원하면 돈이 없어요. 지위를 원하면 지위가 없어요. 아무것도 가진 게 없다. 쥐뿔도 없다. 라는 뜻입니다. 누가 바라질 않겠어요. 자신의 딸이 모든 걸 갖춘 사람을 찾게 되기를. 칭추는 사람 이름이고요. 칭추就是喜欢他. 예不是因为他要什么, 여우什么. 칭추가 그를 좋아한다고 해도 그가 모든 걸 갖췄기 때문은 아니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 앞으로 누구랑 함께해야 너의 생활이 질이 보장이 될지. 마, 황위시, 야오셈머, 매이서머, 거워 지우스 아이다. 엄마가 아무리 그렇게 얘기해도, 황위는 가진 게 아무것도 없지만, 나는 하여간에 그를 사랑해요. 지우스는 단호한 어감을 나타납니다. 마, 황위시, 야오셈머, 매이서머, 거워 지우스 아이다. 마, 황위시, 야오셈머, 매이서머, 거워 지우스 아이다. 마, 황위시, 야오셈머, 매이서머, 거워 지우스 아이다. 마, 황위시, 야오셜머, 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 매이서머, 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 매이서머. 마, 황위시, 야오셜머, 매이서머. 마, 황위시, 야 raise, 매이서머, 매이서머. 마, 황위시, 야오셜머머, yeni 오케이 이야기, 매이서머. 동생이 가난한 사람이랑 결혼해서 평생 산다고 흉분 중입니다. 그 두 사람은 사랑 빼놓고는 아무것도 가진 게 없는데, 게다가 그렇게 먼 지방에까지 가서 살아요. 그리고는 가난하면서도 하하 거리면서 한평생 사는데 그게 무슨 의미가 있냐. 한평생 사는데, 한평생 사는데, 한평생 사는데. 한평생 사는데, 한평생 사는데, 한평생 사는데, 한평생 사는데. 이혼 좀 했다고 해서 그걸 실패로 치느냐. 그러면 엄마는 왜 내가 성공한 점은 봐주질 않아요. 나는 다른 사람한테 부탁하지도 않고, 기대지도 않고, 순전히 나 개인의 노력에 의지해서. 지금 집안 보세요. 없는 게 하나도 없죠. 여행이 안 돼. 가난한 사람을 사랑한다고 하니까 너 여태까지 계속 모든 걸 다 갖춘 사람을 찾겠다고 하지 않았니? 생각이 바뀌었어? 가난한 사람을 사랑한다고 하니까 인가 된 주의라